ఓ షట్ లైట్ పోయిందిరా. ఏ లోకి ఏమైందిరా? లైట్ ఉన్నట్టుండి అయిపోయిందన్న. వస్తా అంటే పన్నాను కింద. ఏడ పడినావా? ఏంటి ఆడ ముందర తగిలింది ఏమన్నా? కాలు నడవను కాలేదు. సరిపా రెడీ చేద్దాం బా, మళ్ళీ దోసుకుపోదా. వస్తాను. మచ్చా మచ్చి చెప్పు. ఏం వాడు లోకి వాడు పడిపోయినాడంట. అదే పడిపోయాడు, బండి తెచ్చి పెట్టాడు. ఏమైందా? కాలు తగిలిందంట కొద్దిగా లైట్గా. కాలు తగిలింది. ఓకే, ఎందుకు పడిపోయినాడంట? లైట్ ఫెయిల్యూర్ అయిందంట. లైట్ పడలేదా? లైట్ సడన్గా ఆఫ్ అయిపోయిందంట. ఏడ పడినాడంట. అక్కడ ఏడ పడింది? ఇట్లా తోటపల్లి రోడ్లో. సరే చూద్దాం బట్ అయితే. అదే చూద్దాము. ఇట్లా ఫస్ట్ డూమ్ ఇప్పేద్దామా? డూమ్ ఇప్పేసి అది 8 అరే ఈ పక్క నట్లేదురా బోల్ట్. స్టార్ స్క్రూ డ్రైవర్. ఓకే, సరే 250 బొక్క అనుకుని 30 రూపాయలు పంపించారా? 250 బొక్క అనుకొని 30 రూపాయలు, అందుకే ఇంకో 30 యాడ్ చేసుకొని 250 అనుకున్నాను. ఓకేనా, జరుగా. ఇది ప్లగ్గే కదా? ప్లగ్ కాదు ఇది. ఇది కనెక్టింగ్లో ఉంటాయి. మామూలు లేటెస్ట్ మోడల్ కాదు ఇవి. వీటిని డిస్కనెక్ట్ చేసుకోవాలా. ఈ పిన్ వైట్ ఇది రిమూవ్ కిందకి అన్నా. నువ్వు అది టార్చ్ చేస్తావా? లేదే, పడుకో. ఇప్పుడు గ్రీన్ ఎక్కడ ఉందో చూసుకో, ఆర్డర్ రిమూవ్ చేయి. ఇది ఇన్సులేషన్ తీసేసి, టేప్ తీసేసి. అంటే ఇప్పుడు బల్బు ఫ్యూజ్ ఎగిరిపోయింది అంటావా? అదే చెక్ చేద్దాం ఒకసారి బల్బుని. సో ఇప్పుడు మనం దీన్ని కంటిన్యూస్గా సపరేట్ చేయొచ్చు. సో దీన్ని మనం ఇప్పుడు దీన్ని చెక్ చేసుకొని, రబ్బర్ ఇట్లా వస్తుంది. ఇది ఓల్డ్ మోడల్ ఉంటుంది. ఓల్డ్ మోడల్ ఇది. మన లేటెస్ట్ మోడల్కి అంతా ప్లగ్స్ వస్తాయి. బల్బ్కే ప్లగ్ వచ్చేస్తుంది. ఓకే, దీనికి రావు. ఇది కరోజన్ ఉంది, ఫుల్ సిలిం పట్టిపోయినది ఇక్కడ. ఇలా రిమూవ్ చేసుకోవాలి. దీంట్లో ఇలా సపరేట్ హోల్డర్ సపరేట్ అయిపోతుంది. ఓకే, సో ఇది బల్బు. ఓకే, ఎలా ఉంది బల్బు? ఫ్యూజ్ ఉందా? బాగుందా ఫ్యూజ్? చెక్ చేయాలి ఇది, ఎందుకంటే బల్బు కూడా చాలా కరోజన్కి అయిపోయినట్టున్నది. చూద్దాం బల్బ్ బ్యాటరీకి కనెక్ట్ చేసి. ఓకే, బ్యాటరీ ఉంటుంది కదా, సో దీంట్లో మనం చెక్ చేసుకోవచ్చు. నా టార్చ్ చేయాలా? అంటే ఇప్పుడు మనము బల్బుని టెస్ట్ చేయొచ్చా? బల్బ్ పనిచేస్తుంది. ఈసారి టెస్ట్ ఎగిరిపోయింది. లేదండి,
బల్బ్ అయితే బాగుంది, వర్క్ చేస్తూ ఉంది. ఓకే, బల్బులో ప్రాబ్లం లేదైతే. ఓకే, ఇంకా మళ్ళీ అట్లా మనం కంటిన్యూస్ సర్క్యూట్ చెక్ చేయాలా? అది ఆన్ చేసి చూద్దాం, బైక్ స్టార్ట్ చేసి. ఎక్కడ ప్రాబ్లమా? ఓకే, సో దీనికి ఇట్లా వేద్దాం బల్బు. మళ్ళీ ఫిట్ చేద్దామా? బల్బ్ లింక్ వేసేసి రూమ్కి. దీన్ని కనెక్ట్ చేసి స్టార్ట్ చేసి చూద్దాం పని చేస్తుందా లేదా. షూర్. బల్బు అయితే ఇష్యూ లేదు, బల్బ్ అయితే పనిచేస్తుంది. ఈ ప్లగ్ కూడా సరిగా ఇన్సర్ట్ కాలేదు, మేబీ ఇది కూడా ఒక రీజన్ అయి ఉండొచ్చు, లూజ్ కాంటాక్ట్కి. ఓకే, స్టార్ట్ చేయి. యాక్సిలేట్ చేయొద్దు, జస్ట్ స్టార్ట్ చేయి. ఇది హోల్డర్ ఇది ప్రాబ్లం ఉంటుంది, సో హోల్డర్ని రీప్లేస్ చేసేద్దాం. హోల్డరా? ఈ హోల్డర్ ఉంది కదా, ఓకే, ఇది ప్రాబ్లం ఉంటుంది, ఎక్కడ కాంటాక్ట్ అవుతుంది. సరే అయితే. స్పేర్ హోల్డర్ ఇంకోటి ఉందా ఎక్స్ట్రాగా? దీనికి స్పేర్ నా దగ్గర ఉంటాయి, చాలా పెట్టుకుంటాను, చూద్దాం. సరే, ఇదేంది కొత్త హోల్డర్ అయితే? కొత్త హోల్డర్ ఇది. ఓకే, ఎంత ఎంత ఇది ప్రైస్? ఇది 40 రూపీస్ ఏం పడింది. 40 రూపీసా? ఓకే, ఇది స్పేర్గా పెట్టుకున్నావా? సో ఇది మనం కనెక్ట్ చేద్దాం, ఒకవేళ వర్క్ చేస్తే చూద్దాం. షూర్. ఎందుకంటే దీనికి ప్లగ్ లేదు. స్టార్ట్ చేయాలి. సో అయితే ప్రాబ్లము అది ఓన్లీ హోల్డర్ ప్రొవైడ్, బల్బ్ అయితే బాగుంది. అంటే హోల్డర్తో సరిగ్గా కాంటాక్ట్ అవ్వలేదా? సరిగా కాంటాక్ట్ అవ్వదు, అంటే కరోజన్ అంతా పట్టిన చూసారు కదా, సో దానివల్ల ప్రాబ్లం. ఎక్కడ హోల్డర్ అది పాతదే? ఇది చూపి ఒకసారి. ఇది పాత హోల్డరు, చూడండి కరోజన్. ఇది యాక్చువల్గా ఇక్కడ కనెక్ట్ అయి ఉంటుంది, కనెక్టర్ ఊడిపోయి ఎవరో దీన్ని స్ప్రింగ్కి కనెక్ట్ చేసి ఉన్నారు, దానివల్ల అది కాంటాక్ట్ అయిపోయింది. పాజిటివ్ టెర్మినల్ ఇక్కడ చూడండి, ఇది షార్ట్ సర్క్యూట్ కూడా అయింది అది లోపల, చూసారు కదా.
బాగా ఓల్డ్ అయిపోయినట్టుంది. ఎప్పుడో ఓల్డ్, చాలా సంవత్సరం అయినట్టుంది మార్చింది, అందుకు ఇట్లా అయింది. ఓకే ఓకే, ఇందాక మనం దీన్ని తీసాం కదా, దీనికి టేప్ వేసేసి జాయిన్ చేసి నేను బిగించానా? మంచి బండి ఇది, బాగా మైలేజ్ ఇస్తుంది. మోడల్ కదా, అప్పుడు బాగున్నాయి. మామూలుగా ఎంత ఇస్తాయి మైలేజ్ ఇవి? ఒక ఇస్తాయి కదా, ఒక 70 దాకా. అప్పట్లో ఇస్తున్నాయి, ఒక 75-80 దాకా వస్తున్నాయి. ఇప్పుడు ఏజ్ అయిపోయింది కాబట్టి బండి ఏజ్ అయిపోయింది 60, కాబట్టి 55, 60 అంతే అట్లా రావచ్చు. అయిపోయిందా? ఒకసారి స్టార్ట్ చేద్దాం, చూద్దాం ఒకసారి. లైటింగ్ ఇంతేనా వచ్చేది? సర్లే, ఈసారి అయితే గుంతలో పడ్డాడు కదా వాడా. ఓకే, ఒక రౌండ్ వెళ్ళేసి ట్రై చేద్దామా? ట్రైలో సరే మచ్చా, అది బిగించే. పర్లేదు మచ్చా, ఇప్పుడు బాగానే పడతాను లైటింగ్. బాగుంది, బాగుంది. బండి లేకుండా, లైట్ లేకుండా డ్రైవ్ చేయడం చాలా కష్టం, చాలా డేంజర్ కూడా అది. డేంజరు అసలు లైట్ లేకపోతే మనం డ్రైవింగ్కే ప్రిఫర్ చేయకూడదు కదా. అవునవును, నాకు చూసా కదా కొత్త పల్సర్లో లైట్ లేకుండా స్పీడ్ వెళ్తున్నాడు. అన్ఎక్స్పెక్టెడ్ ఏమన్నా యాక్సిడెంట్లు కూడా జరిగినాయంటే ఇంకా చెప్పలేము, ఇష్యూ ఎంతవరకు వెళ్తాయి. సో అది గాయ్స్, ఈరోజు అయితే వాడు మా తమ్ముడు లోకి అనేసి అతను పడిపోయాడు లైట్ లేకపోవడం వల్ల. సో ఇష్యూ వచ్చేసి చెక్ చేసాము. సో ఫస్ట్ అయితే బల్బ్తో చెక్ చేసాము. బల్బ్ చెక్ చేయడం వల్ల బల్బ్ అయితే ప్రాబ్లం లేదని తెలిసింది. సో అగైన్ ఇంకా హోల్డర్ చెక్ చేసామన్నమాట. ఏమైందంటే హోల్డర్ దగ్గర అది ఓల్డ్ అవ్వడం వల్ల బాగా కరోజన్ పట్టేసి కాంటాక్ట్ సరిగ్గా అవ్వట్లేదు.
దానివల్ల హోల్డర్కి బల్బ్కి కాంటాక్ట్ పోయి బల్బ్ అనేది వెలగట్లేదు. సో కొత్త హోల్డర్ తీసుకొచ్చి దాన్ని బిగించాము. సో నా లైట్ ప్రాబ్లం అనేది ఫిక్స్ అయింది. ఓకే, మరిన్ని ఇలాంటి బైక్ రిలేటెడ్ అండ్ 4-వీలర్ రిలేటెడ్ ఇష్యూస్ కూడా కావాలంటే, వాటిని ఎలా సాల్వ్ చేయాలని తెలుసుకోవాలంటే కీనో ఆటోమొబైల్స్కి సబ్స్క్రైబ్ చేసుకోండి. ఓకేనా? ఏమైందా? అది హోల్డర్ పోయింది, బల్బ్ బాగుంది, హోల్డర్ పోయింది, వేసేసాను. రెడీ అయింది. ఇప్పుడు మండుతుందా? మండుతుంది. చూసుకోమని ఒకసారి స్టార్ట్ చేయి. ఎట్లుంటుంది కాళ్ళు నొప్పి? పర్లేదన్నా, ఇప్పుడు తగ్గింది. అసలు నీకేంది డబ్బులు ఇచ్చేది?